아, 이건 안면송이래, 안면송. 아, 소나무가 잘 생겼습니다. 뭐 금강소나무는 들어봤어도 안면송은 주차장에다 차를 세우고 수목원으로 들어가겠습니다. 자, 퇴장 시간을 확인해 주세요. 저녁 6시까지입니다. 입니다. 짠짠. 아, 저 뒤에 봉선화도 있고요. 비비치가 보이고 있습니다. 봉선화도 살짝 찍어주겠습니다. 천일홍입니다. 천일홍. 천일홍. 자, 풍접초입니다. 짠. 아는 꽃을 만나면은 언제나 즐겁습니다. 풍접초. 이게 족돌이 꽃이라고 불리는 건데요. 여기 화관이 족돌이 같다 해서 족돌이 꽃이라고 불리는 풍접초입니다. 여 밑엔 다시 천일홍이 있습니다. 안면도 수목원. 자, 소나무가 여기 앞에 있는 것도 궁금하네. 저 앞에 있는 거 제가 한번 찍어 보겠습니다. 모르면은 찍고 나서 물어보면 되는 겁니다. 저게 뭘까요? 팔순일까요? 그 다음에 삼색 참중나무. 이건 참중나무가 되겠습니다. 안면송에 대한 설명입니다. 거북선을 사용했대요. 이 소나무로 거북선을 만들었다고 하는 기록이 있는 모양입니다. 정말로? 우리 모두 나그네를. 우리 모두 나그네 널 사랑하겠어 정말로. 안면 도깨비 여 안면 도깨비 남. 이렇게 표시가 되어 있습니다. 숨어가지고 얼른. 안면도 소나무숲 국가산림문화자산 지정번호가 2019년 5번째로 됐네요. 안면도 소나무숲. 2번 철쭉원, 목련원, 4번 뭐 이렇게 하고 뭐 정글식물은 열매. 멋집니다. 저 앞에 정자. 저기에 좀 이따 가보겠습니다. 왔더니 바다가 보이고 있어요. 지금 하늘이 개고 있기 때문에 너무. 자, 바다가 멀리 이렇게 보이고 있고요. 수평선도 보이고 지금 하늘이 개고 있습니다. 너무 이쁘고요. 또 살짝 밑에 있는 이따 가보긴 하겠지만 정자 너무너무 예쁘네요. 좀 당겨 보겠습니다. 배롱나무겠죠? 저 빨간 거. 그 옆에 저렇게 정자 누각도 있고요. 한 폭의 그림 같습니다. 가방이 안 꺼지죠. 우리 여기 가봐. 오솔길이 아주 좋습니다. 여기엔 소나무들, 향나무들 이렇게 같이 엮여져 있고요. 요건 철쭉 같죠? 지금 가지치기를 다 해주었습니다. 철쭉붕산인가 봐요.
그렇죠. 자, 조그만 언덕을 돌아서 내려가겠습니다. 자, 내려가서 다시 찍도록 하겠습니다. 자, 요거는 지금 편백나무들입니다. 편백나무 구별을 하는 방법은 인맥 뒤에 Y자 무늬가 있습니다. 그래서 그거를 사진으로 별도로 이게 영상으로는 좀 어려울 것 같고요. 사진으로 찍어서 같이 올리도록 하겠습니다. 지금 보이는 나무는 편백나무입니다. 편백나무. 희귀식물 먹넘출 이야기. 먹넘출. 이렇게 나무를 타고 이렇게 올라가 있네요. 그래서 이거를 이렇게 받쳐줬습니다. 먹넘출. 꽃이나 열매는 지금 없습니다. 안으로 들어가서 한번 올려다 보겠습니다. 호라비 꽃대. 꽃이 이미 다 진 상태라서 꽃대가 하나씩 올라와서 호라비 꽃대라고 이렇게 불립니다. 호라비 꽃 하나 집어보도록 하겠습니다. 꽃이 이것도 지금 다 진 상태가 되겠네요. 열매가 곧 맺히도록 하겠습니다. 맺힐 것 같습니다. 일로 올라가는 거 아니야? 일로도 가보면 되지? 누나, 그 아빠 거기 다리가 지금 열려 있어. 다리 덩굴. 지금 다리가 열려 있는데요. 확대를 한번 해보죠. 다리가 보이시죠? 다리가 이쪽에도 있네요. 이렇게 열려 있습니다. 자, 머루가 지금 파랗게 익고 있습니다. 보이시나요? 머루입니다. 덩굴 식물들을 이렇게 쭉 심어놨습니다. 머루도 있었고, 아까 다래도 있었고요. 또 아까 이름 모를 것도 있었는데, 이렇게 아직 다 좀 미완성이네요. 이게 다 덩굴 식물들이 다 덮고 열매가 주렁주렁 열리고 꽃이 피고 하면은 멋있을 것 같습니다. 잘 만들어 놓았습니다. 크게 도는 길이 자기 있고, 저기 있었잖아. 안내서. 여기는 저기 안쪽으로 이렇게 도는 길이고 여기는 없었다고. 그냥 그 길만 크게 돌았어. 길 일단 크게 한 바퀴 돌고 안에 거를 이렇게 보면 되죠. 어차피 다 보지는 못하는데요. 자, 여기는 치유의 숲길입니다. 한적하니 아무도 없고요. 걷기에 너무너무 좋습니다. 또 끊는 거예요. 자주꽁의 다리를 심으는 곳인데요. 여기에 자주꽁의 다리입니다. 꽃이 너무 작아서 이거 잡힐지 모르겠네요. 자주꽁의 다리 군락입니다.
흑산도 비비추 영상입니다. 자, 이 나무입니다. 이게 아주 귀한 나무인데, 여기 연평 수목원에서 발견해서 기록에 담아두도록 하겠습니다. 연평이 아니고 뭐지? 안면도 수목원. 나이를. 배롱나무가 지금 허물을 벗고 있는 모습입니다. 자, 이렇게 허물이 다 벗겨지면은 아주 미끈미끈한 나신으로 변하게 됩니다. 그래서 일본에는 이 나무의 별명이 원숭이도 미끄러워서 오르지 못하는 그런 나무라는 별명을 가지고 있습니다. 저 위에 꽃들도 아직 활짝 펴 있는데요. 배롱나무가 아주 멋있게 지금 허물 발휘를 하고 있습니다. 자, 300초입니다. 300초. 백화현상이 지금 일어나고 있는데요. 잎이 꽃처럼 하얗게 변해 있습니다. 꽃이 좀 별 볼 일이 없거든요. 그래서 잎을 꽃처럼 보이게 하기 위해서 전체 잎이 이렇게 백화현상이 생기는 게 아니고 몇 개 잎만 하얗게 변해서 마치 꽃이 핀 것처럼 이렇게 보이고 있습니다. 300초를 만났습니다. 여기는 안면도 수목원입니다.
자, 양치식물원에 들어가 보도록 하겠습니다. 여기는 안면도 수목원 양치식물원입니다. 그렇게 크지는 않는데요. 창 이력 이렇게 보이고, 이게 고사리, 이게 야자인데, 전체적으로 한번 보겠습니다. 조선들, 소철도 있고요. 저게 소철이었군요. 각종 고사리류 써 있습니다. 여기 동작 고사리, 이건 속세겠죠? 속세. 홍짜기 덩굴, 단잎 천여고사리, 벚꽃도 근사하게 되어 있습니다. 전체적으로 양치식물 소철을 심어 놓고 여러가지 그 고사리들 이렇게 놓고요. 여기 비내 고사리, 나무 고사리, 신철 고사리, 처음 들어보는 고사리들이 많이 있습니다. 있겠고요. 여기 고사리 3, 억줄 고사리, 진위 고사리, 바위성도 있네요. 바위성도 있고, 여리고사리. 이름도 모르는 고사리들이 이렇게 많습니다. 가운데는 그 연못을 예쁘게 해놨습니다. 애기 이력초, 우단 이력, 고사리들을 이렇게 해놓고, 여기는 소철. 이제 여기에 나가는 문인데요. 마지막으로 한번 전경을 훑어보도록 하겠습니다. 여기는 양치식물원, 안면도 수목원 양치식물원입니다. 입니다. 짠짠. 집중나무는 가로수 저기도 많아요. 이것은 나무 수국입니다. 안면도 수목원에 담벼락에 이렇게 송악이 기어 올라가고 있습니다. 송악은 서양 아이비하고 가천지간입니다. 우리나라 서양 아이비라고 생각하시면 되겠습니다. 11월 21일이 송악이 한국에 탄생합니다. 지금 꽃도 없고 아직 열매도 맺히질 않아서 송악이
덩굴만 찍어보도록 하겠습니다. 찍었네.